ปลาหนูน้องหนูหนูหนูนี่อักลกลกแต่นี่ดีอย่านะนี่แต่ปลาดูอักลกลกยังนะปลาอ๋อนี่นี่แต่หนูหนูโอ้หนุ่มดาวหนูหนูตลอดเคยไงบาดบาดตื่นโต๊ะมาบาดหนูตลอดหนูตลอดเคยไงบาดบาดอัดสควอทพลาวิเตอร์อัดสควอทพลาวมันจะครูจ่ายข้าวจะต้องผ่านจ้ะบาดจังก่อนผู้ผ่านก่อนเหรอบาดเอ็มมันบ้าบาดผู้มาลูกปูตะบานช่วยบานพ่องผู้ไอ้บองบองญาญគាត់មើលគោគាត់ដើរជួបម្ដងយូរហើយអូបងប្អូនឯងខ្ញុំលួចចៃខ្លះបងបាទហ្នឹងហើយចាំឲ្យចាំឲ្យលួចចៃបងណាលោកកោពីស្រីបានប្លន់ទៀតបាទណាបាទលោកអូជូនទៅនោះជូនទៅឲ្យថាកាហ្នឹងហើយមានអាកូនត្រៃបងប្អូនហើយបងប្អូនណាគេណៃធ្វើជាការតស៊ូមិនដើរអីណាទេដល់ទីតាំងហ្នឹងយើងមិនភ្លេចនឹងអរគុណដល់ក្រុមហ៊ុន7 Apple បាទដែលគាត់មានហាងលក់ទូរស័ព្ទហ្នឹងបាទហើយនេះគាត់បានឧបត្ថម្ភមកប្រាំងក្រុមការងាររបស់ឯងដើរព្រៃយើងត្រូវការអាហ្នឹងហើយសារៈប្រយោជន៍នៃដូចទូរស័ព្ទចឹងហ្នឹងដូចទូរស័ព្ទចឹងសារៈប្រយោជន៍នៃការប្រើរបស់វានេះអានេះម៉ាក់អីគេនេះម៉ាក់អីគេ P6000F អានេះ Camphone ណាខ្មែរយើងផលិតខ្មែរយើងគាត់ឃើញពួកយើងដើរព្រៃក្នុងភ្នំវែងភ្នំវល់វែងគាត់ថាបងខ្ញុំឧបត្ថម្ភទូរស័ព្ទហ្នឹងណាអាហ្នឹងយើងចង់ប្រើដោយ iCom ចឹងសម្រាប់ហៅគ្នាដី1គីឡូ2គីឡូអីគឺអាចប្រើបានណាងណាងលឿនណាងนางนางตัวบ้านเอ้บងប្អូនភាសាកាដុតព្រៃនេះនេះតតកាសសនេះឆេះបាត់ហើយបងប្អូននេះអញ្ចាំងនេះលើខ្លោចលេះខ្លោចដបូលអស់ហើយហ្នឹងអូឆេះមកជាហៀននេះពលត់តន់ដឹងបានអញ្ចឹងសសប៉ុណ្ណេះនេះពងមកឆេះហើយបងប្អូនឆេះពងមកឆេះពីគល់ទៅនេះលើងុំហើយដើមប៉ុណ្ណាណៃហើយដើមនេះធ្វើតសធ្វើអីបានធំហ៎បងប្អូនអើយធំប្រវែង5ម៉ែត្រជាង6ម៉ែត្រដែរតែឆែកអស់ខ្លះគួរសាផ្ទះសំបីនៅណានៅខាងក្រៅគុំគុំគុំបងអូមានតែមកឆ្ងាយដែរពូបាទហើយចូលមកតាមឯងមកនេះខ្ញុំពីកាមកបងអូបងប្អូនឯងបាត់ពីកាជើងគាត់មកចាំចំការនៅតាមនេះឯងហើយណាត់គាត់បានជួបគាត់នៅនឹងខ្ទមគាត់ណាបាទពូឲ្យខ្ញុំមានតិចជួយពូណាបាទកុំប្រកែប្រកាន់មួយទាំងខំដើរមកជាមួយឲ្យលុយតិចឯបានហ្នឹងហើយមានតាមកម្លាំងសធារបស់ក្មួយហើយឥឡូវលោកពូត្រូវធ្វើដំណើរទៅជាមួយក្មួយវិញព្រោះក្មួយការពារលោកពូទៅរហូតទៅវិញបាទជំរាបសួរពុកម៉ែបងប្អូនទាំងអស់គ្នាថ្ងៃនេះក្រុមការងារបេសកកម្មរករបស់យើងបានធ្វើដំណើរទៅកាន់ទីតាំងភូមិបុរាណមួយហើយយើងទទួលបានដំណឹងថានៅក្នុងទីតាំងនោះមានថ្មដាមួយផ្ទាំងដែលមានអណ្ដូងទឹកនៅពីលើបាទហើយអណ្ដូងទឹកនោះគឺมันរីងទេមានទឹករហូតទូបីជានៅក្នុងរដូវប្រាំងក៏ដោយដោយសារតែទទួលបានដំណឹងបែបនេះក្រុមការងាររបស់យើងក៏សម្រេចចិត្តធ្វើដំណើរទៅដើម្បីថតជាវីដេអូចែកជូនពុកម៉ែបងប្អូនទាំងអស់គ្នាបានទស្សនាដើម្បីឲ្យដឹងថាតើអណ្ដូងទឹកនោះមានស្ថានភាពបែបណាដូច្នេះសូមតាមដានទស្សនាទាំងអស់គ្នាជាមួយនឹងក្រុមការងាររបស់យើងបាទជម្រាបសួរបងប្អូនទាំងអស់គ្នាឥឡូវនេះបេសកកម្មរុករកយើងបន្តដំណើរទៅទៀតហើយគឺទីតាំងអច្ឆរិយៈឬក៏ទីតាំងអាតកំបាំងមួយបាទឬក៏ទីតាំងដែលចម្លែកមួយប្លែកបាទជាប្រភេទកន្លែងអណ្ដូងបាទអណ្ដូងសម័យបុរាណណាហើយយើងនឹងនាំបងប្អូនទាំងអស់គ្នាទៅទស្សនាបាទទៅមើលឲ្យឃើញថាតើអណ្ដូងបុរាណឬក៏អណ្ដូងចម្លែកហ្នឹងមានលក្ខណៈសន្តានយ៉ាងណាដោយសារបងប្រុសម្នាក់គាត់បានមើលគោបាទគាត់មើលគោគាត់ស្រែកទឹកស្រែកអីចឹងទៅគាត់ដើរប្រុសគោផងស្រែកទឹកក៏ហោទឹកហូបក៏ប្រទះឃើញអណ្ដូងហ្នឹងហើយវាជាអច្ឆរិយៈមែនទែនបងប្អូនហើយដល់ទីតាំងហ្នឹងយើងមិនភ្លេចនឹងអរគុណដល់ក្រុមហ៊ុន7 Apple បាទដែលគាត់មានហាងលក់ទូរស័ព្ទហ្នឹងបាទហើយនេះគាត់បានឧបត្ថម្ភមកប្រាំងក្រុមការងាររបស់ឯងដើរព្រៃយើងត្រូវការអាហ្នឹងហើយសារៈប្រយោជន៍នៃដូចទូរស័ព្ទចឹងហ្នឹងដូចទូរស័ព្ទចឹងសារៈប្រយោជន៍នៃការប្រើរបស់វានេះអានេះម៉ាក់អីគេនេះម៉ាក់អីគេ P6000F អានេះ Camphone ណាខ្មែរយើងផលិតខ្មែរយើងគាត់ឃើញពួកយើងដើរព្រៃក្នុងភ្នំវែងក្នុងវងវិញក៏ថាងបងខ្ញុំឧបត្ថម្ភពួនទូរស័ព្ទហ្នឹងណាអាហ្នឹងយើងចង់ប្រើដោយ iCom ចឹង
สำหรับหาวเพลได้มากโลบิโลไอ้คืออายประบาลไอ้ประบองปอนได้ในสกไทยกาเนี่ยเป็นแต่สู้ติดเป็นเป็นประมงสันนะแต่ออกคนครั้งนะแต่กวาดบานช่วยอย่างนั้นไอ้ประดาซิมจอยเตโดยจูซาปานเฮ้ยสำหรับบอกกันเลยว่ายังที่ฮาราตุมุกง่ายย่อมเวงเฮียจังไปกิโลบานนางนางหรือนางนางนางตัวบานเออบางปอนู้นะไอ้กรมนี่ยังจับปะปอนที่ฮาราแล้วเวียนปอนเลยปรำบางยังยังเต้เมียนับบุญเนี่ยเนี่ยยังนั้นคือเสร็จเวียนเต้โจยยังไอ้บานไอ้จังออกคนครั้งนะตอนห่างสบายแอปพอลสบายแอปพอลในบ้านอ่ะอบทำดอกกรมการเงินบางยังจำนวนบุญเครื่องสาระประโยชน์บางเวียนโดยเชื่อมบ้านอ่ะท่าที่ใบมันจังคือบางปอนในสกไซจักรานั้นคือเติมมัดมองที่ฮาราใส่ยังไงมากระโลกจะให้จำใบเตียงซับไปบุบบุบตู้ซับเยอะไปตลอดสายไปสีวาไปซอยแต่เดี๋ยวจะซ้ำเงินองแตนยังตื้อไอ้จังอ่ะได้สรุปคลังมองนะก็ได้ยศตึกไอ้มาดับเมาไปเลยนะนั่นไงโดยจำใบปลาตู้ซับไปให้มอยังไปกั้นต่างไปยืนโยมาบานปีไงไอ้ได้ไปจูได้มาไงปลาบานปีไปไงได้สายยืนก่อนปลาแต่กาเตะตัวในคลองตรีไอ้จังสระไปย่อยในกาปลาโดยตู้ซับอย่างนั้นอย่าจำมาหล่อแตงตูซับแตงไอโกมไอโกมพองตูซับพองโอ้ยไอเปิลมาเปลยุบมันตาเปลยไปยุบจอดปัดยังแบบฟิวเนาะไอคลองแก่บ้านนะไงรอเป็นเต้นสบอคุณตอนห้างในบ้านอบทำตอนกลางเงินมาเยอะว่าบ้านนะไงเธอมาเตยมาดาวมาดาวให้เตยจะมวยโอนยันนึงรุกโจปรีนะบ้างไงเนี่ยบอกว่ายี่ต้องลือนะบ้างนะไงทั้งไงนี่บอกว่าเป็นสกัดกำลังรุกรุกมาเยอะรุกตะบอลจูนลงปรีตามใบสไปรกเลยหมอมาเตียงหมอเตียงนั่งตามมาปูนกอดอ้อยปูนเมียนว่าทางกอดรอบช่วงต่างเวียดนามชั้นมนไหมหายกอดท่าบ้องเวียดมันดังท่ามนุษย์ไก่ใช่ไหมหรือกอดทอมมาเชียร์เต้คือหมอนั่งเวียดโดยยิ้มเรืองเลยของกรอมมวยโดยอ่างดึกจังอ่ะเปย์ไข่ภาษาหมอเคลียงหมอโฮโจ้ตามจังโอมวยโดยกิจจังโดยกิจดับจังอ่ะแล้วยังเต้ายิ้มมวยเขี่ยมั้งยอมอดตอนบานเคยนี้กว่าลือก่อนเย่ยังจังดังท่ากลายภูมิโบราณนั้นคือจีกลายได้ประชาชนนี้ดับในสมัยอดีตกาลหรือก็เวียหมอนั้นคือธรรมชาติฝืนลางจังนะยังไงโอเคกู้ต่อต่อรูปตะบนอ่ะฝนอย่าเยอะจะพ่อสมสัวติดมือบาดบางปอนยังไปต่อดำนาวต่ออยู่มุ่ยขี้นี่เลยซะกัดเวียสายสายเดี๋ยวดบดาวบานติดบ่าเฮ้ยโอ้บาดเวียนจมเวียนยังสะอาดอ่ะไอ้ดอกน้ำมันดอกน้ำอ่ะบ้าๆบุกไปให้ได้รอคืนนึงยังไงยังเคลียร์โก้บ่งเราไปบัดตื้อดาดาเลยจู่บัดโก้บ้าเวียยังไม่ไปได้คืนเนี่ยทมอเป็นประเภทไหมวิ่งประเภททมอมวยทอมเฮียวิ่งจะแตงทมอนั่งเฮียวิ่งจะโอ้ยมีนลงมวยว่าไอ้ฮันตงฮันตงตงว่าไอ้ลูกก็ชิลว่ะชิลชิลชิลอ่ะอันนั่งเป็นเชียร์ไต่ภูมิจ้าไหมเนี่ยได้ตื่นนั่งกี่บ้าบังชาวได้ภูมิแล้วไหมภูมินั่งยังมาดังท่านี่เต้มาดังท่าพายอาจยังภูมิจักรีรุ่นหนึ่งยังเมียนเปรย์เมียนดำเชยได้อะไรอย่างเงี้ยบัดโก้ด้วยบ้าแล้วบองปนจ่องดังท่าเวลาไม่ตู่ต่อเนี่ยบองตาบาดบองปนยังไปต่อตำนาเต้จมูกขี้นี่ไอ้ไปตามจ่าตุ้มในตำบลนี้กดท่าเจียติตังภูมิจักรจังนะแต่บองยันกดมือโก้กดเตอร์คืนอะไรนั่งกดบัดโก้ดาโรហើយគាត់ថាមានជាដងនឹងអូឥឡូវខែប្រាំងហើយអូកាអើយបងឃើញហ្នឹងមានទឹកហូបទៀតបាទអូចង់ដើររហោគោស្រីទឹកហត់ទឹកហត់ដាក់ទៅវាត្រជាក់អូចង់ឃើញមែនតើខែប្រាំងតែអាចនៅសល់ទឹកឥឡូវបើយើងទៅដល់រហឃើញមែនឥឡូវបើរហឃើញមែនបានន័យថាយើងអាចនឹងឃើញមានទឹកហើយវាចម្លែកបងខែប្រាំងហើយនៅថ្មមានទឹកបងនេះទៅអាងនៅខាងក្រោមហ្នឹងវាធម្មតាតអូឲ្យយើងទៅឬក៏ទឹកជ្រោះទឹកអីបានមានអើលែងលូកដៃចូលទៅពីកេះអីហ្នឹងបាទបងប្អូនយើងធ្វើដំណើរទៅជាមួយគ្នាហើយមិនភ្លេចទេទេសភាពស្អាតណាបងប្អូនបើតែខែប្រាំងហើយមេឃវិញដូចសកានេះដូចឲ្យដៃណែពោះដូចនោះណាស្អាតណាបងប្អូនអញ្ចឹងឲ្យបងប្អូនមើលពពកមកជុំបាទផ្ទៃមេឃស្អាតណាថ្ងៃនេះមេឃរៀងសតុំធ្លាក់ខ្យល់ហើយនៅតំបន់មលូព្រៃស្រុកឆែបខេត្តព្រះវិហារហ្នឹងគឺវាត្រជាក់ឥឡូវហ្នឹងបងប្អូននៅតាមខេត្តឬក៏នៅទីក្រុងមួយចំនួនប្រហែលជាអត់
อตเจแต่สมัยยืนในนี้น้ำบอลเปรย์จะเจ้าบางคนหลังงี้มั่งสมัยแต่ยมไปล้มล้างเสร็จเลยก็จ้องงอเงาะเลยจังก็สมัยเจี๊ยสไลบัสเซนเจี๊ยสเปรย์ยอดฉบับแล้วยืนเต็มบกชมวยนี่ติดดอกเปรย์ยัยไปสบายตะลงจะกาตะลงตอนดอกแล้วบองบองพอเติมมดมาดาวมาดาวยืนเติมชมวยนี่บางคนน้ำใบเติมรกรกตีตังเจี๊ยโบราณสถานไอวิภูมีนทมอมีนดงไฮเจียอัตตะภูมิจักรโบราณบองปองฟาชงอไทยลือแต่ภูมิโบราณภูมิโบราณภูมิแต่ได้เลยอัตเตบองปองในขนมบอลลูกไปโดยขนมบานเรียบรอปีมลจังท่าขนมบอลนี่คือเจียอัตตะได้ได้นกโกเจนลาในขนมวัดซาจังคือเจนลาได้โก้มีโดยเจริญธนีทมมวยจังโดยเจริญปฏิมวยจังเขามาจังปีจนดูนางปีเป็นลำบอนนี่จังหายกันนากันไหลดูนายนั่งในขนมสัตว์ตะวันตีมมวยตีมเปล่านั่งจังปุกควาดูนายกวาดมีนสละสนามเซนเซ่มีนโต้งมีนกันไหลสโลได้มีนประสาทมีนไอจังอ่ะบางคนบ่าจังหายสละสนามนั่งวิบันซอตกรอบโรยดอกปอนชนะมาหอยบ่าบ่าเรายืนเติมหมกจมูกนี่เตี้ยนั่งไอบางคนเรายืนฉลองกัดจักรตะลงกาตะลงมีให้ยืงประตอตะมกชมวยขี้นี้บ่ายืงตะมกชมวยขี้นี้กัดจักรตะลงเลยจิตดอลนะจิตมันดมมันดมหน้ากระไรดงเลยมกไปโน่หนูไปมกน้องไงโอ้หนูไปมกน้องนะบ่าบองโอนบ่าบองโอนน่ะเลยยืงยืงมามือโรงนี่มุ้ยเนี่ยเพลิงไฟแช่ปะน้าแช่สมาร์ทแช่ไอ้แช่ถัดรถตะปีหัดบ้านเนี่ยแช่โรงแช่เตะติดมองแช่โรงจำเรียงอ่ะโอ้บองโอนนี่โรงจุ่มกาเก๋เนี่ยเลยแช่ออกมาได้นั่งบองโอนไอ้สากาดอกไพรอ่ะเนี่ยนี่หัวต้อนค่ะหัวโซ่นี่แช่บ้านได้บองโอนเนี่ยเจียงเนี่ยเลยคลาวด์ตัวโบลออกให้นั่งโอ้ใช่มาจะเฮ้ยนี่ปลดต้อนดังมันจังแต่สอบฟันไหนจังก็มาบอลดอดไผ่เนี่ยละเคยไผ่สะดอกเจ็ดดอดเลยอัดมือรวงมือเตี้ยบอบเชียบรอบเซิงเตี้ยกดจำจมกาทำไอสาวนี่ตะกำบ้างไหมบ่าเลยเพื่อได้ยืงงอนเป็นกระดมปีไปย่อยเนี่ยแต่เต้ยังกระดมย่อยยืงอ่ะตำรวจกระดมเลยไปเชียบรอบยืงอ่ะแต่ดอดไข่ปรังดอดเต้เนี่ยเราขนองเยอะไงใช่อ๋อเราจูงเราจำเจนกล้ามรามันนี่มาโจลมือส่งในตะกำครับตามนั่งแล้วมาปลาบองโอนเรายังจ่อตัวหมกติดจมูกนี่โอ้สดายบองโตมกิใช่อ๋อมีเฮียงโตมจำจมกาในจมกาจังอ๋อใช่อ๋อดอดนักละก็ใช่แต่ดอดดอดอัดประหยัดใช่ทั้งรงใช่ทั้งเอ็นจังอ่ะปลาบองโอนเนี่ยใช่อ๋อเลยง่ายอ่ะยังดอดสมาร์ทดอดไอ้เวียมันจะปัญหาเจ้าเต้บันไดไปยังดอดไอ้ลิมพลายจังเปรย์พลายแตงโรงแตงโตมแตงไอ้นั่งวิอัดรอเต้พลายเจ้าอ่ะกูตะกายปลายตุ่มล็อบนั่งงอบอ่ะให้เนี่ยนึกน้องปฏิเสธบ่อยยืงจีปฏิเสธมวยได้สมบูรณ์ไปเชื่อบ้าแต่ไปจีบรอดมันเสริมเมียนเตี้ยทมเลยทั่วไปเชื่อเต้ไปจีเมียนเตะท้มเพื่อวิทมอเพื่อวิทมอไหมจังเวียตุยเอาประสิทธิ์นะนั่งไงเอาประสิทธิ์บาไปตุยอะไรนั่งให้ได้เนี่ยยังมืออะไรเนี่ยก่อนสกัดดับเชื่อเจ้าบาอันนี้บองโอนเนี่ยเชื่อเชื่อแบบปั้นอะไรเชื่อที่สะอาดนะใครห้องเชื่อเชื่อคลำเชื่อล้อแค่บาสันยอนั่งเธอสอบเตี้ยจวบบาเนี่ยดดสนามนั่งดดสนามก้อยดดสนามก้อยดดเตี้ยดดจิกชุงจิไพ่อ่ะใช่อ่ะเลยใช่เลยเชื่อเป็นคนเบี้ยโอ้หล่อแรงบ่าอ๋อเฮ้ยแก้วไปเศร้าก็ได้อ่านนั่งโดยขยมท่าเศร้าในตะกำยังไงวิเชียสำนักจะมาปรุงดีขัดมวยตรังท่าปฏิกรรมปฏิจิตปฏิได้เวียทัดลงนอนตับปฏิไกรกรอมันเหม็นจิตปฏิเนี่ยเหม็นสิบ่ปฏิเนี่ยเหม็นดดเชอร์ดดไอช้อนจีดึงทอมได้แต่บ่ปฏิยังเนื้อเหม็นกับมรดจีวิเชียปฏิชนควาขาดอะไรไอปฏิอาสมัยมันเศร้าจะทมพังตีบอมพดอ่านอันนี้ป่ะเนี่ยบ่ปฏิมันเลยสกยมมาหาได้เธอสอบเตี้ยบ้านนะบ้านวัยประมาณ5 6 ไม้ได้สกยมสกอบ้านได้พวกโอ้เนี่ยสอไว้นั่นไหน5 6 ไม้ได้เฮ
ไอ้คลำมันดอดแช่เวียดแช่เวียสบายติดปีใช่เวียดดอดแช่ให้ไปก่อนโหโหล่ะเฮ้ยบอมโอ้ยเชื่อจะได้นะในซาลัยตกเยอะตกเจ้าเลยบอมโอ้ยเนี่ยเหมือนได้แช่ตอนนั้นเนี่ยบอมโอ้ยเนี่ยนี่ตักสดายบ่ไหนนี่ปงอ่ะแช่ให้บ้องบอลแช่ให้ปงอ่ะแช่ปีกลตื้อนี่เลิกงมให้ดามแบบปนานไหนให้ดามที่เธอจะซอเธอไอ้บ้านนะเขามาบ้องบอลน้อยเขามาไว้ปลาแม่เจียงผมมวยแม่ได้แต่แช่ออกละแต่จะเชื่อแช่เจ้าโบเชื่อเชื่อดอตเตอร์จะพายอ่อนลิงย่อได้ทั่วจีบยาวได้บ้องบอลยังไงบ้องบอลยังต่อหน้าตัวมุกเดียนบ้องบอลเดสนาเนี่ยจมก้ายังดอตสมาร์ดอตไอสมาร์จมก้าเวียมันจะฟังฮะบันไดยังยังดอตดอตแช่แต่ถือเปรย์แช่แช่ดาวจังเปรย์ดาวจังรูงดาวจังเชื่อลอลอแต่ยังมันบานโยปลาปลาเองยังยังสไลด์อะแบบยงยงสไลด์บ้องบอลยังทะเลาะในสระมีเปรย์เชื่อไอ้มันได้มันเชียกชีหลุดเจ้าเลยตกปะนาปลาปลาก็ยืงปลาปลาเต้ไอ้ยืงก็ดดเปรย์ดดไอ้แต่บุญจมกายืงยืงดดเต้บุญยืงสมานจมกาทอมนาบอกว่าเลยยืงดาวตะมกเตี้ยบุญเปรย์ขังมกยืงนั่งตะดอกอะไรน้ำบอลโบราณสถานน้ำบอลอันดงจมไหลมาอันดงจมไหลรอบปอนชนะมหาอิเราเอามาดองรงจมกาเชียบรอดเต้ได้เนี่ยนึ่งขังมกนี่บ้านบางปอนมาสู่สับตุกสับปูบัดมือจมกาไอ้เอาบ้านคนหนึ่งเลยนี่ลูกปูปีกากวาดจมกากวาดมอจำกากวาดเนื้อกวาดอะบ้านจะทำไปยังไงนะหนึ่งขังกลางผมบ่ผมบ่โอ้เมียนไทยมาช่างไงได้ปูบ้านไอ้เจ้าเมาทำไมไอ้มาดื้อเขื่อนปีกาของเราโอ้บองโอนเลยมาปีกาจึงก็มาจำจำกาเนยต่ำเล็กไอ้อ๋อจังนะจะเล่าตัวไอ้เรื่องกับบัตรบ้าขยมคังอะไรซาซาสราจิวกับอะไรนบอนโบราณสถานไอ้จังเตอร์เอาเว็บปลอมปลอมเมียนเมียนทมอมาเตี้ยงนักนงฟรีอ่ะเจียบเพชรทมอได้เมียนจังโอ้ยเมียนตะโฮโจจังนะอาจจะยมจองตัวมือเคยตัวในมื่อตาวิจิตรบ่โบราณหรือก็บ่ได้กี่จีตรงไปปัจจุบันเยอะลูกแล้วผู้มีบ้านตั้งแต่ทานขนมปรีนี่มันเป็นอับเตียงทมอมอับเตียงเหรอดอกดอกดอกนะนั่งไงโอ้ผู้ดอกจูดไงนั่งไงเนี่ยทมอทมบ้าทมอทมไม่เมียนอย่างโอ้โหตึกโอ้โกนในดินดงกังโอมยังเออนี่นี่อักลงลงเตรนี่ดิยันได้นี่เตรนบ้าบ้าอักลงลงยันนะบ้าโอ้นี่นี่เตรนนู่นนู่นโอ้น้องดาวนู่นนู่นตลอดเคยไงบ้าบ้าตื่นโต๊ะนะบ้าดูตลอดนู่นตลอดเคยไงบ้าบ้าอัดสควอตพลาวิตาอัดสควอตพลาวผมจะคุยใจเข้าจังสมานจ้ะบ้าจังบอลผู้บ้านของเราบ้าโอ้เอ็มประมาณบ้าผู้มาลปูเตอร์ปะฮันช่วยปะฮันพ้องบัวไอ้บองบองยันก้อนมือกูก้อนดาวจูบมาดองอยู่ไว้โอ้บองโอ้ไงผมดูใจครับบ้านึกไอ้จับเอาดูใจนะลูกเราพิเศษมันปลอมเตียงบ้านะบ้านปูโอ้จูนเต่าต้องจูนเต่าเอาชะกาละไงไม่อยากโกงอะไรบองโอ้ละไงไหนเธอจะกาต่อสู้อ่ะมันดาวไอ้นาเด้สู้สู้เต็มตาปีกาเชิงนี่นกนองสมัยสังเครียมหรือก็อย่างน่ะสังเครียมอัตราเตอัตราเตอย่างไรบ้างเพี้ยเดือดกระเป๋าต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 าอ๋อบาบาสังเครียมวันตัดเลยอ๋อสังเครียมเต้าเยรุยครูนบางเปเชียพดเป็นสังเครียมชื่อเต้าบ่าวเต้าเยต้าบ่าวก็รุกบ้าโอ้ยอดเมนเป็ดเมนไอ้กันน้องเป็ดเมนเต้าโอ้ยนังไอ้บองโอนอ่ะหลวงปู่วัดไอ้กำนางก็บ่อยืงอ่ะได้ทาเลยลุงยันก็กลัวแล้วอย่าเลยบาหลวงปู่บาหลวงปู่มาช่วยบังฮันพลอยไทม์เด็ดบ้าจมโม่ดาวไม่ได้บ้านังไงโอ้
ถ้าบางคนมีเงินตำแหน่งระบบกรมการเงินเยอะเออกรมยันก็บานอยู่ท้ายนั้นผู้บริหารการนั้นระบบนั้นก็บานเคยให้ครับดังเทียบนั่งไงบานจูเมาจะเมื่อยังไม่เยอะยังคอมดากรมการเงินศึกษาสร้างเชื่อเยอะแต่คืออะไรน่าเรื่องจำไรที่จะได้จองตัวเคยจอดในให้นอมยกอารมณ์ระบบยืนนั้นตัวตอบสายรวมทั้งวิดีโอไอ้บางคนบานดูสนาแล้วก็เพื่อเตียนแกมาได้ช่วยนายนอมเปลือกปูเราไปปูเตยตามเปลือกนาแดงสู้ปูเจอมาขันได้ไหมแกไปอะไรแบบนี้ไหนก็เด็กนังไอ้บองโอนยืนประตอตามนั้นแต่สนาต้องเอาคณิตการเปรย์ขังมกนุกในหลกปูกดบานนอมพลอยเตยบางฮันยืนบ่าแล้วก็กระพงนอมพลอยเตยบางฮันยืนให้บงยันก่อนมือกู้ก่อนคืนจริงดอกชนะมุนก่อนเสกตักเมนเทนเสกตักไอโรบานตักน้องดงน้องไอ้ต้องผักโฮปใช่ได้บอกแอดเชียร์เราแอดเด็ดชมไอ้อะไรไปจะไอซอนตักไว้บางมุ้งยังไอชาที่ไอชาที่ไอมุ้ยบางมุ้งนะบ้าเมื่อแล้วชาที่ไอไม่บอกจุ่มไปยังแช่ไอ้บ้าแช่เลยมองมุ้งเนี่ยใครตันมองใครตันโอ้โอ๊ตแช่ซะมันแช่มีนใครตันชูนังอ่ะนี่น่ะมีนตันอ่ะเมียใดตันเมียใดตันเนี่ยไอ้กิโลเล็บน้องใดไอ้เจรอรอวูจำไรได้ไหมวูแกใช่อ๋อให้ไอซอมากุ้มมากุ้มบ่แช่โอ้ลูกปูก่อนปีกาจืดไม่เป็นแต่ก่อนเลือนนะมาขอบคุณกอดนะได้ปานจูนเมาจำจับหายยังจูนถ่ายปีกาดอกกอดบาดบองตัวจ้ะหน่อยเฮ้ยไปเดี๋ยวบางคนโจนเตอร์ขนมกะไรนั่งบางคนบัดนี้จ้ะบางคนกับบัดนี้คือหาไว้ตอนที่มาหาบัดนี้โจนมาออกกะไรนั่งชิลบอลในเมียนดาวคือชาวไทยคือใช้หาลุมโกเลยคือจังไงสำหรับเนี่ยได้เตอร์ขนมอารมณ์โดยช่วงจังหวะถ่ายไปจ้ะวันช่วงสไตล์เชื่อต่อไปช่วงมาคืนจะทำวีเชื่อตะบานแช่กองเลือดเนื้อทะเลดวลตั้งมีสกรอมตั้งสียาดึงในสลาวจังคือยังเศร้าคลายครั้งเมนเทนแล้วยังโจงเตอร์รอปูน้อมเตอร์บาดบองโปนนี่ขังมกนี่ยังไอเป็นมาลองลงปรีสมประมดสันติคนเดิมมาจะห้างแต่บ้านช่วยอบทอมนั่นเนี่ยสแปนแอปเปิลสแปนแอปเปิลเตียงจีไอโกมเตียงจีสูซับสูซับไอตักซิมไอปลาหอยไปตัวมอหอยเปิลจุดไอซูเล็ตอาถาไหลโจ้ไปยัยยังตัดโจ้ไปยังการมาเช็ดเวรเคี้ยยังบ้านหายจีหลุดเมียกอดยันยังโจ้ลงไปมอตามไปตามไปโจ้ไปบางคนเนี่ยบอดดอลตีตังภูมิใจว่านี่บางคนดาวมเชอดาวมเปรย์วัวไอ้ช้อนนะภูมิใจนะอู้หมัวใส่บางคนเนาะบ้านยังมาดอลตีตังภูมิใจบางคนให้กันนะปุกกดปีโบราณเมาปุกกดมันเล่นไปต่อดูในกระไรนั่งให้จำนวนใครๆปุกกดมาเตี้ยจับดาวมเชิงแต่ในเลือกขังมุกจังภูมิใจนี่เถอะบานตกเจ้าบ่าจังเวียนบันซอกในสละสนามเซ็งๆแล้วยังโจ้ตัวต้องอ่อนเนียบบ้องโอนบ่าตามได้ไหมบ่าตามตามน้องเองไว้ตามหาตัวได้ตามบ่าแล้วยังตะมุกตัวอ่อนเนียบน้องได้สลายแค่สลายได้ขนมโอ้บ้องโอนปรีภูมิใจนี่สุดแต่ปรีบันไดเวลาไปสมัยต้องใช้อ้ายนะทอกทอกมันทอกโอ้มาหนักมุมไหมโอ้นู่เทอกเลยมาหนักมุมมองโอนว่านี่ยังเตยประตอเตยมกเตี้ยบองโอนหมอดอลขนมพุ่มจากโบราณโอ้เมียรำเมียรำด้วยไม่ใช่บองดาโร่ดาโร่นี่ดาโร่ดาโร่ดาโร่เมื่อในแต่หน้าน้องไอ้บอมโอนยังมาต่อเตยจมูกขึ้นนี่ไปใช้ให้ผัวเลือกม้วนเมาอดเมียนไอ้บองยันกดเมาดาวรอกูรุกไปรุกไอแล้วตามเลยนี่เลยเตยตามน่ะแล้วบ่ลูกปูกดเตยตามเลยนู่ไปยังมารุกมาตามเลยนี่ยึดเตยต้องเอาขึ้นนี่มั้ง
บ้านในตำบลภูมิจันทร์นี่โอ้โจมามีอารมณ์ท่าด้วยผือผือบ้องจ้าเลิกปรายนี่ปรายไหนเนี่ยเฮ้ยตามลูกเฮ้ยตามลูกสุดละลูกอ่ะจ้าถมลูกก็ถมลูกอ่ะรู้ป่ะบ้านบางปนยังอัดดาวเวียงไปช่างไงยังสกัดลูกกัดปรายมั้งโรลเอานะยัดล่าจอบกูได้จอบไปตาโอ้นังไอ้มึงจึงแขะโอ้จึงแขะเลยอัดแต่ยงมันเนี่ยจึงตอนมันแต่ได้วิ่งตาโอ้ยบาบอกโอ้ยจอบมวยบาบอกโอนยังโยยต่อตะมกติดจวบปลาบ้านได้บ้องปนจำติดเจี๊ยสไลโยยบ้านบ้องปนยังใจมอตีเวลกับไรนี่ให้เหลือยืนรกรกต้องอ่ะคณิตโอ้ยบ้องปนโอ้ยเนี่ยเพื่อไปดอดเปรย์ได้แช่เชื่อจาวอ่ะเนี่ยบ้องปนนี่สไลเชื่อนี่บ้องปนอ่ะเคยซอเนี่ยซอได้จัวนั่งอ่ะเนี่ยคือแพ้ดามเชื่อได้ใช่อ๋อเตยจีแพ้เคยเนี่ยดามเชื่อปนนานได้อะไรคลายจีแพ้บ้างได้มอดบ้างได้อัดเมียนยอจีไปยาวจีไอ้บานดัดเจ้าบงบอลน้อยให้แล้วบงบอลก็เลยเหมือนเนี่ยบงบอลเคยเนี่ยดามสกรัมไหมชื่อกุมรอชื่อกุมรอชื่อโอ้หายเลยใช่ตอนรู้ทั้งมองนูอัดแช่แทงนูแช่กลอดักกลอดจุ่มจังแช่ออสได้เชื้อก็เชื้ออันนี้โจ้เชื้อเลยมุ้ยจะได้แช่นี้โจ้ดอกนี้ว่าโอ้โอ้กลอดปวดแช่งปวดแช่เนาะโอ้จุ่มปวดไฟจ้องแผ่นทำไม้ได้ปะไฟไม้ได้โอ้บองโอ้น้อยเวรนะมันงี้ดามสกรัมนี่มีดามยังโอ้ตัวมองบองโอ้นี่ปวดแช่กลอดเบียอันนี้จะมาตัดอ้อไงมาตัดใช่อ้อมองมาบ้าบองโอนดาเลยโอ้บองโอนยิงบานหมดดาเลยนี่บองโอนโอ้นี่ยิงบานหมดดาตีตังทมอหันโดงจุ่มไหลใช่ว่าน ี่บองโอนเจตีตังทมอบ่าทมอโดงจำไล่บ่าบองโอนนี่ตีตังเลือทมอนี่บ่าโอ้ยบองโอนเนี่ยยังเคยตีตัวทมอมีแต่ตีตัวกับไรนั่งไงโอ้ยบ้านบองโอนยังบ้านหมอดอกเลยยังมือสถานเพียบสำนักให้สำนักโยกกับบัตรมาไกลได้อ่ะมือไกลได้มาเลยบ่ามีตักอะไรอ่ะนี่บองโอนบ่ายังมือดอกยังมาดอกตรงไงนี่ตึกเราข้างในนี่โอ้ตักในข้างในนี่อ่ะนี่โอ้สาวนี่โอ้นี่เราข้างในตั้งนั่งตั้งอู้ตักแมนตาหนูสาวมาใส่แข่ปรังเฮ้ยปันเต้เป็นเด็กจังโอ้ไหนเชยได้นี่เยอะจ้ามันต้องกินโดนหยันหมดได้ไหมโดนโอ้บองโอ้นายยังบานมาดอกอะไรโดนนี่เฮ้ยให้เอาไว้ได้วิจิกาจำไล่นั่นคือในเรือดมทมอมาเตียงเฮ้ยบางคนเนี่ยดมทมอมาเตียงตีบ่าดมทมอตายมาเตียงนั่งตีไฮวิมีนปลอดโต้งนั่งนั่งแต่มาดองตักเจนมาแต่มาดองนะยูชนามันไปยังได้จุดไหนได้โฮได้โฮมาดักชมพักชมกายใจตึกคลาหลอดนี่เฮียส่งไหนจังไหมตาเฮียตานังนี่กายใจโทษใจเด็กคนตึกเลยโอเคเราจะมือไปกายโจมันต้องเป็นหลังหงมโอ้แมนจ้ะโอ้สตักสับพกกะสันในฐานอ่ะวิอาจีอังนู่นขังกรอมนั่งอาจีอังปีพลูไปเลยไปเพลียงม้ออาจมเรลเนี่ยตะกบายนั่งยืนเรียงหายนั่งไงเลยยังมือสถานอภิเษกสไลด์ไม่ได้ดำเหมือนแมนขายปรังไงนะจังโจลหดแหงยิงเรียงรถเช็คตีหายเตะนู่นขังกรอมมันเป็นตึกเนี่ยใครนะสถานอภิเษกสารเพิ่มเราชุ่มไปนั่นคือเนี่ยฮะดามเจยทำดูรบัดโอ้เมียดามเจยมาดามเพี้ยนนะเจยทำก็ได้โอ้ไอ้จังบ้ามเวงเรารอเลยเขินตายซะแล้วโอ้เจ้าเมนเทนตามปัจจัยดองครับผมตามนู่นดองนู่นนี่ก็เจ็ดตึกกันเลยเจ็ดตึกอ่ะ
โอ้นี่ดอกตักให้บ้องๆนี่ตักจังพออยู่ชนามเอาไปจังจมอดังทาเวจิ้งนู้นู้ก่อนทาเวจูดใดไอ้นี่จูดใดเด็ดตักจังตักปิ้งตักปิ้งจังนี่จังจังตักนี่จังจังนี่นี่ฟูฟูนี่นี่นี่จังจังวะนี่นี่นี่ตักจิ้งมาหม่องนะดอกกายจะปิ้งปิ้งนั่นแหละนี่ไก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 ่ป้าช่วยสังครูมันบ้านจะได้นะตักดองนี่ได้ตักเต้าไอ้หมอนี่โรคคมเคยปรังโค่นี่โอ้เนี่ยโรคคมไรเขาบ้านนั่งลูกปูนะโอ้ตัวมองปูนเลยตักมือเราเป็นปิ้งเขาหนึ่งเปียยิ้มจูบเวลาเวียกูได้ซาเนี่ยปอมปูนเปียเดี๋ยวมาดอยกับไรนี้ยังกระทาทมอนี่ยี่ทมอทอมมาเชียดป้าทอมเชียดเลยทมอเราให้โดยทอมมาเชียดดิเข้าใจคนแท้อ่ะไว้ได้ชีจำไล่นู้คือเปิดได้ตึกเพียงโฮปีเลอตั้งเวโจตกข้างกรอมนั่งบ่าตกด้วยอ่างมวยจังบ่าจังกากะสนิทานบ่เยอะมีในทางกรอมนั่งเวอาจิตหม้อบันไดบ่สนิทานข้างกรอมเวจิตได้เวจิบ้าจีจีบตึกตู้อ๋อเฮ้ยเวอันเมตตาตึกนั่งตีจังนะอ่างตึกมวยจังอ่างมวยจังจังมันจะไปโฮโจตัวเฮ้ยตึกไปเมียนนอกไหลนั่งเมียนในทางนั่งคือเวเมียนตกในข้างกรอมเฮ้ยด้วยสเต็ปมวยจังนะนั่นไงอ่ะแล้วยังปงเอาลูกเมียชมวยนึงกรมกางี้ได้นอมเมานั้นกดกดสำอาดมือตาตึกเวียนเมียนกำรัดปันนาได้เวียโฮมอเนี่ยเราประหลาดได้เมียอ่ะได้จำเลียงโอ้โหนะโง่เวียโฮเมาแมนจิงตะไก่โอ้จิงตะไก่นี่จิงตะไก่ตะโฮตะจับรามพลาดีจังนะโอ้ตะเมาฉีบเมาฉีบเมาให้โอ้โฮไปไหนเตอร์บะตามยังกะซอนในทามมือเวียเหมือนเมนเชียพ่อมาเชียร์ตั้งแต่ด้วยจิ้มมันได้แก่ที่ไหนตีกรุ๊ปเมาอะไรนี่ด้วยจิ้มมันได้จี้ดับตะกร้องดามนี่ดามดับตาบ่ด้วยจิ้มน้ำดับไปทั่วอันนู้นเหม็นดอนเลยนะอันเหม็นดอนเลยเต๋น้องอันดอนเลยนี่บางพ่อเนี่ยมากระไรเดียดอ่ะไรนี่คือเวียนเราเลยทมอนี่เหม็นดามแปรตอกนี่มาอ่ะเต๋คือเวียนด้วยจิ้มเหม็นมันได้จี้จังจี้ดับจะโอ้ยอันนี้เวียนตัวได้ไรตะเวียมวยอ่ะบ่าก็จี้จี้จะโอ้นั่งอ่ะบ่าบางพ่อเนี่ยไอ้บ่งยันก็กอดบาตักไทม์ติดเอาเจนตักเมาบองโอ้นเลยหมดโอ้ตักแมนดาตักเจนตักเจนในข้างโค้งหมดร้อนโซ่ร้อนโซ่เลยน้องนั่นเบียนนี่เหรอเลยเอาน้องอย่างนั้นอันนี้ตรงนี้หมอนี่มันเมนเจมันเมนพิจารณาเจ็ดดิโดยเฉพาะมันเมนโดยเฉพาะมันเมนลายตรงนี้ยังโบลือลือคลุงมันกลัวไหมลือคลุงไหมเฮ้ยลือคลุงอ๋อติเนี่ยกระเรียงงอมนั่นเด้อติเนี่ยกระเรียงทางนั่งเด้อโอ้อันนี้เกดับจะโอ้จ้ะเกดับเกดับน้ำดับบ่าเกดับโอ้เนี่ยภูมิก็ดับจุ่มไม่ควรกดดังทางนั่งนั่งมีนตักบ่ป่าไฮจีเปลปีตะลุงไล่ป่าไฮจีระเบียบด้วยเมียนจะทอมเชียร์โต้ยมวยยังบ่าไอโต้ยมวยยังไอโฮตักเต้าเคยยังนะบ่ากรอยม้าก็ดับจริงเตอร์จีรนสำหรับไปตึกปิงเตอร์ดูโฮปเนื้อขนมเดือดได้กวาดอัดตึกกะได้ยะกะสันทานมือทัดตึกนี้วิ่งไอเนื้อขนมปีตะบงแล้วยะเราไปได้ทอมมาเชียร์เวียนมันจับดำเกรียมกรอกคลังตัวใบแข็งนั้นก่อนตึกโจลายมองของเลือดไอดองปราบานโดนไปกระเอาแบบบ่าปัจจัยตอนไปจ้องคอยเคยเมียนกาดปรีหุดให้ยิงเรียงคลังเตอร์ทอมมาเชียร์เวียนก็เกรียมกรอกตามหนังได้ยังตึกก็วิ่งหุดได้กำดาวคลังอะบ่าบ่าสันจีเวียนเมียนดำเชิดดอกเฉินเวียนจุบตึกอะเมียนั่งไงจุบตึกได้เล่นดอกอะไรเลยพอได้เมียนทรวบจุบโดงนี้ไปจีประมาณสามมุนตามทรวบจุบไกลทมอดานั่งไปจีประมาณสามกาปีทรวบจุบตะบงอะรำสามมุนนะเมียนทรวบดาวกัดไกลนั่งมันจังไงมักจำใส่จำตรงนั้นอ๋อใส่หนักใบนั่งนั้นใส่จำโตมันอ๋อไปได้เมียนมอจุบนั่งเมียนได้ละนักเราดาวซ่าดาวกลางเวียนทรวบเมียนตึกไอ้ทรวบมอดาวใส่เมียนตึกអូប៉ណ្ណឹងមកវាវាឆេប្រេឆេប្រេអស់ទៅវាក៏វាហួតហែងវារីងរាំងខ្លាំងលពូហូបធ្លាប់ហូបទឹកហ្នឹងតែហូបតាអឺបាននេះថាទឹកនេះបើនិយាយចំមកថាបើសិនក្នុងករណីតំបន់នេះជាភូមិបុរាណមួយដែលគេរស់នៅច្បាស់ជាកន្លែងធ្វើពិធីអីទឹកមន្តទឹកអីឲ្យហូបទៅគឺដឹងតែស័ក្តិសិទ្ធមិនជាជំងឺសះស្បើយវាជំងឺអញ្ចឹងអាហ្នឹងវាតាមជំនឿបុរាណរបស់យើងបាទតែក្នុងពេលបច្ចុប្បន្នផឹកទឹកអញ្ចឹងគេអាចនឹងតែអរណាម៉ែអត់ដាំអញ្ចឹងប៉ុន្តែសម័យមុនគេប្រើទឹកអញ្ចឹងរួចគេសែកមុនគេថាគេដាក់ត្រាំក្នុងហ្នឹងមានល្អាងមួយអញ្ចឹងហ
ลือลือสเลงน่ะโอ้โหเฮาขนมเฮาขนมสงสัยสงสัยโกมต้องเลยอ่างตักมาขมากระลอกไอ้นะบ่บ่มันเป็นอ่างก็ตึกก็อัดตักนั่นแหละโอ้นี่บ้องโอนลูกใดยังดอเลยธรรมดาไม่ใช่เก็บโจลตัวบ้าบ้องคลุกๆตักคลุกๆนึงข้างหนึ่งตักนึงนึงตักตักจันมาหม่องบ้าไอ้ไกลนี่ไกลจีจีบ้องโอนไกลนี่จีใหญ่ฉบับจีใหญ่เลยน้ำจีสนามดับน้ำดับไปใจมองอดเบนจีทมอร์ให้จีทอมจีตีไรนี่ฮะน้ำดับน้ำดับกดดับมันกดผ่องจีจือกับลูกเธอนี่หม่องบ้องโอนปรองปรองปรองจีจือดำใบเนาะปีเสาร์มือทาตาตึกนั่งเวลาเมาขังกรอมนั่งมีมีตึกเราขังกรอมเราหนองดังยังการปีเสาร์จริงจังนะบ่าโดยที่นี่ปัตย์เราไปจีเจ้าวิอันเป็นป่าตึกก็สกัดพาขอมนะจีเจ้าปลากรอมมิงอ๋อสับตาจีมีนปกปะเฮ็ดอ่ะมนุษย์ในสมัยดำคือจีมนุษย์ได้ฉลาดไก่เล่นดอเลยนี่ไก่เล่นดอจีไนอ่ะในระเบียบระบบในการรู้นู้คือยอดตะปลาระเบียบไม่ไม่หายใช่ป่ะเหตุดังทางกรอบนั้นมีไอ้มวยอากำบังไงมากดดังมากดกดมันดังกดเหมือนจะได้จีตปีตปีเนี่ยโดยสารทมอทอมเจ็ดเคยตึกดอกจังอันเลือบเส้นในปีสกัดกรรมยังนู้แต่ปตอเราหดดอกชนามกร้อยอย่างครั้งใบใครเตี้ยนังเมาภาษาเตี้ยมาไปใครได้ใครเพลียงตึกเมียนกัมพูปนาเลยบอกใครปรังเคยตึกแปะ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 บ้าจังยังใครภาษายังไอ้ดอกมอมลองเตี้ยบ้าใครภาษาเฮียเฮียเป็นมั้งนะลูกปูโอ้ไปมาลูกบ้านพักไอ้เนี่ยโยกมุมอยู่ไอ้ก้อนหุบตักหนึ่งช่อมเนี่ยอยู่หุบโอ้ช่อมตักช่อมตักจึงช่อมบ้านอยู่ช่อมบุบเตี้ยนี่โอ้ก้อนหุบตักนี่ไหนนะตักนี่โอ้บ่าปูก่อนจะชื่อสั่งช่อมกูขับตักนี่ปูบ่าหุบตักนั่งหุบตักนั่งหุ่นจังเออเริ่มรุกมุมนะอ๋อรุกมุมนะหกอะไรบ้าเออตัดเตี้ยโอ้ดักตักอันนี้บานตักช่วยนะดักตักไอ้บานนี่มีตักนะบานบานเดาอุ้ยมาโอ้บองโอนยังไงเนี่ยตักเดาอุ้งนี่ช่วยมันนึกจะได้นะเนี่ยดาวปรีเนี่ยดาวนึกจุ่มกาสไลไอ้ยะจับรามเชนจีเล็บติดใจนู่ตักตักเชนมาอ๋อจับรือปนาตุกรอมเตยยืนเวียดได้เลยได้เลยดาไลโดยสารได้ยืนลูกได้เลยดาแล้วบานยืนเวียดสมัติเตรียมการลูกតែបើសិនតែយើងលូកដៃទៅដល់ខ្ញុំចង់ឲ្យមានផ្លូវរូងចុះទៅខ្ញុំចង់ឲ្យញាញ់ចូលទៅបាទដើម្បីសិក្សាមើលមើលតើខាងក្រោមនោះវាមានរូងប៉ុណ្ណាបាទតែដល់មានខ្ញុំនិយាយត្រង់មកចុះទៅហ៎ពួកខ្ញុំជាអ្នកដែលចង់ដឹងរឿងរ៉ាវតែសារៈប្រយោជន៍ជាសារៈប្រយោជន៍នៃការប្រើនេះហៃកូមហៃកូមហ្នឹងហ៎គេខាងនោះបោះដៃមកថារកឃើញនៅឥឡូវយើងគេឆ្លើយមកថារកឃើញហើយអញ្ចឹងបងប្អូននៅក្នុងព្រៃអញ្ចឹងយើងសេវាទូរស័ព្ទមកជួលសរោអត់មានទេបាទអញ្ចឹងមានអានឹងទេអង្តែនណាអញ្ចឹងជាចុងបញ្ចប់នៃវីដេអូរបស់ខ្ញុំសូមឲ្យបងប្អូនមានទំនុកចិត្តដែលសារថាបងបងគាត់ជួយមកហើយអញ្ចឹងយើងជួយផ្សព្វផ្សាយឲ្យគាត់ទៅគាត់ក៏ជាចំណែកមួយនៃបេសកកម្មរបស់យើងដែរដោយសារឃើញបងប្អូនដើរព្រៃខ្លាញ់វែងគ្នារមមិនឃើញហើយវែងមែនអាភ្នំវែងខ្ញុំចាំគ្នាហើយបើសិនតែមានអាយកូនពេលនោះមិនចាំបាច់ចាំគ្នាលោកណត់មកនោះដេកលើភ្នំបាទដេកហ្នឹងហេបងបងទៅរយណាទេទៅរយណាទេតាប៉ិនខ្ញុំចុះមកតាមលោកសម្បូអានិយាយពីវីដេអូនោះបន្តិចណាបាទខ្ញុំចុះមកខ្ញុំថាចាំមនុនបាទប៉ិនកាវែងគឺអញ្ចឹងឯងខ្ញុំចាំមនុនថាមិនបានមិនឃើញមកមនុនចាំខ្ញុំបាទសម្បូថាងចាំសំណាងចាំ4 5នាក់ហ្នឹងគឺវែងខ្ញុំមកម៉ោង2ម៉ោងគាត់ចុងក្រោយចុះមកជួបគ្នាបាននិយាយអំពីរឿងហ្នឹងហើយសើចថាវាមកពីយើងចាំគ្នាតែកតាពេកហើយភ្នំវាអត់ឆេះវាសិតតែស្បូវវាសិតតែដេញព្រិចវាខ្ពស់ចាំស្លឹងមើលគ្នាឃើញតែត្រឹមក្បាលទេបាទដល់ពេលអញ្ចឹងទៅគាត់ថាបងត្រូវហើយបាញ់វែងទៀតទេចាំពេលនេះទៅបងលេងវងវែងព្រៃហើយបងចុចតែហ្នឹងសួរគ្នាទៅនៅឡៃណាឡៃណាព្រោះអីអង្តែនវែងណាស់ណាសម្រាប់ពជាកសិករឬក៏បងប្អូននៅតាមស្រុកស្រែចម្ការត្រូវម៉ាច់ហ្មងណានេះพลิกไอ้วันជីកូនយន់មកដល់ផ្ទះហើយចង្អាយ3គីឡូចាកូនណាអញพลิกផាលលីផាលអង្គលមកអញបាទជូនជូនដល់អ៊ំផងឪពុកឥឡូវលោកពូខ្ញុំខ្ញុំមានថវិកាបន្តិចបន្តួចណាបាទជួយលោកពូមួយនេះគួយមិនមានអីណាណាទេបាទបន្តិចបន្តួចគាត់ជូនលោកហ្នឹងហើយបាទជូនលពូប៉ុណ្ណាជូនលពូដើម្បីអើយបងប្អូនហើយលពូពីកាបានជូនទៀតហើយដើរព្រៃពេលខ្លះយកខ្មុំពេលខ្លះធ្វើសែធ្វើអីហើយអាណិតគាត់បានជួបគាត់នៅនឹងខ្ទមគាត់ណាបាទពូឲ្យខ្ញុំមានតិចជួយពូណាបាទកុំកុំប្រកែប្រកាន់មួយទាំងខំដើរមកជាមួយឲ្យលុយតិចឯបាទហ្នឹងហើយមានតាមកម្លាំងសទ្ធារបស់ខ្មួយហើយឥឡូវ
ลูกผู้เตยพื้นน้ำเตยมวยขมวยวิ่งผู้ขมวยกาเปียลูกผู้เตยเราหดเตยวิ่งน่ะอดปะดอยไม่ไอ้เด่นนะบางปอนยังยังมันตอนไปจับวีดีโอว่ายังเจ๊ก่อนนะทายยังจูนหล่อลูกผู้ใจตามจ่อนี่ลูกผู้ใจจ่อนี่ยังเลื่อนได้ยังมันเติมบ้านแล้วบ้านลูกก็ให้ลูกผู้ดาวตามนี่มันเติมบ้านนะนั่นไงเฮ้ยลูกผู้อาจจะเจอเตยกับบ้านช่วงโจทอดนงปรีมันติดจำใบใจเลยดาวบางปอนมือมันติดสันผู้นะบ้านนั่นไงบาดบาดบาดโอเคบางปูน่ะเรายืนตัวตัวสนานักลงทุนมันติดกันผมหายบางปูหน่อยตัวอย่างพี่ความเชื่อใจก็แต่บ้านแค่ให้สักแต่ตามชื่อดำเนินระยะตามการเปิดยืนมองที่นี่ยืนเหมือนมองแต่ไม่ไวปะฮาหรือก็ยืนริคนบางปูเต๋อปัญไก่ยืนจ้องไอ้บางปูบานเคยอย่างพี่สอบในกิจกรรมเต็งเซนในการแล้วพี่การลดปรีโดยบางปูบานเคยไม่ให้บางปูพักแต่ดังเทศานักดำไม่นะสนานกวาดมันได้ดังซ้อถามตามไปที่ฝูงบ้านนะตามนุ่มเมียนต่ำไล่ครั้งอ่ะยังจ้องยังได้ละไอ้สไลด์ตะบันตีตะบันตีไอ้เวลาพอจะไปแต่ดังเต๋อคือสกกรัมมาบางคนนะสกกรัมนี่มือถือบอกเลยกรัมสกกรัมมาบางคนคือยังจ้องเต๋อคือสกกรัมเยอะแบบเพื่อตามชื่อได้ผมรอนะบางคนท้ายนกนกปรีมวยมวยก็คือดักปูบัดท้ายสกกรัมนี่คือมันเทียนตีนะนั่นไงคือยังจ้องเต๋อโอ้ยยังไปย้ายบ้านแสดงกระสอบเตี้ยไว้เนี่ยนี่บองโอ้เนี่ยกระสอบเตี้ยไว้เนี่ยเรื่องป้ายบ้างมาเลียนปุ๋ยแซนชั่มน้ำยี่จังบ้างอะไรบ้างยมทำมาเลียนปุ๋ยแซนชั่มคือยี่จังมาบัดตามมาตามโชว์ล้างตัวเลยจังไหมรับเลียนชั่มตั้งมุกเทียนมันนึกรับเลียนตั้งนอเทียนก่ออัดตึงนาได้ชุบครั้งเมนเทนบองโอ้ตายบ้างรถดาวมาติดได้ปัดแชร์ลิงใช่เหรอเคยแชร์พี่กับตัวอีมาให้บองโอ้ขัดกันที่ดังมาเช่ติดไปเชื่อยังหนังหันหอยปีมาไงเติมมาไงฮะอยู่อยู่อ่ะเมียนแต่สิมังเมียนแต่ครูเมียนแต่หมอได้ตัวเตี้ยอ่ะเตี้ยได้สมบูรณ์แต่ตอนตามเชื่อที่ผมพดประชิดชุดอ่อนเมียนเชื่อถือเตี้ยนั่งได้ใส่กำหนดในการช่วยผ่านระบบประชิดพรวดนะกอดอัดสไลด์บ้างทั้งเชื่อนั่งอ่อนเมียนลำไรสำหรับกอดได้กอดอัดกระถาอัดลำไรสำหรับกอดนั่งเบียร์เมียนลำไรสำหรับแค่เซ็งเซ็งได้เบียร์อัดเมียนนะไปแค่ตะเกียบแค่ไฟเวงแค่ไฟเรียงมันเมียนอะไรแล้วบอมโอนเกิดมั้ยอัดเมียนเชื่อถือเตี้ยสิโดยที่ในห้อยเนี่ยเพื่อได้กอดมาดับไอ้เชื้อต้องเอาหนังเจ้าละยมมีอารมณ์ซอกสายสำหรับแคดยมได้จีแคดมวยได้กรอไปเชื้อนะผมทับจักเรียงวิ่งอัพเงี้ยน้ำลายไอ้เธอไอ้มันก้าวให้ดอกไปอากอดขึ้นแต่เธอไอ้มันก้าวนั่งไอ้กอดมาเจ้าละเฮ้ยดำใบไอ้ดำใบกอดมาตัวโยเธอพุ่มกอดมาตัวโยเธอจมก้าให้กอดบำพลายอ๋ออะไรต่อทำนายมุกเทียนเนาะโอ้ต่อเทียนอ่ะบ้านบองปอนแต่มุกเทียนจึงโจเตอร์ขนมพุ่มตีตังพุ่มจ้าហើយមិញយើងបានបង្ហាញពីកន្លែងអណ្ដូងចម្លែកហើយគឺថានៅខែប្រាំងហើយនៅលើតួថ្មហើយមានទឹកទៅទៀតបាទហើយកន្លែងហ្នឹងអ្វីដែលពិសេសនោះគឺជួយសង្គ្រោះបាទភាពស្រេកឃ្លានរបស់មនុស្សនៅដើមព្រៃប៉ះទៅប៉ះប៉ាបានទឹកនឹងផឹកបាទបានទឹកនឹងផឹកឥឡូវនេះបងប្អូនយើងដើរកាត់ព្រៃអាស្រ័យនៅក្នុងភូមិចាស់ហើយលោកពូគាត់បានដើរតាមចំការណាយើងគាត់ដើរតាមចំការសាលាខាងក្រៅអីនោះទៅសាលាគាត់អាចដើរទៅខ្ទមគាត់វិញបានអញ្ចឹងណាអញ្ចឹងហើយយើងអត់បានរួមណៅមួយគាត់ទៅវិញទេអូយមិនឯងបងមុតបលាស័យបងអូយអាបលាស័យនេះបាច់ចុកហ្មងហ្នឹងអាស័យព្រៃនេះនៅភូមិចាស់ពីដើមឡើយគេដាំដាក់ស័យនេះគេជួយចិត្តដាំណាដាក់ស័យការពារស័យការពារកពេងពីកពេងសាប្លាងណាបាទងាយណាអូបងប្អូននេះយកដាក់លើយកដាក់ក្រោមយើងបាអំឡែនេះកោធំកោមូធំធំមកបងប្អូនអើយខ្ញុំឲ្យមើលខាងលើបងប្អូននេះអូអាស័យធំធំណាស់ណាប៉ណ្ណាប៉ណ្ៃហ៎ឥឡូវចូលមកក្នុងសងបាត់ហើយជាប់ហើយហ្នឹងបាទដូចទៀងវែកហ្នឹងដល់ចូលដល់ឡើងជាប់ហ្នឹងបងប្អូនទៀងវែកហ្នឹងមានតែមួយច្រកចាយើងបាទយើងកាន់កបិតមកអត់អីទេលោកកំឡាំងគាត់ពុះត្រៃរកទៅចេញបើមិនមានកំបិតទេចាប់ឲ្យលូនឯងបិយហើយនៅបិយហើយនៅផ្ទះថ្មយូរយូរទៅម្នាក់ម្នាក់ឈឺច្រើនណាស់ដើរវើឈឺឆាក់អស់មើលទៅអស់ឈឺមានផ្ទះថ្មឥឡូវនិយាយទៅមើលដើមមកដើមមូលទីលេខឃើញច្បឹងលោកចុំដួលតាមហូតឆេះតិចហ្នឹងហើយបងប្អូនហើយនៅតំបន់ភូមិចាស់ហ្នឹងនេះទីតាំងអតីតភូមិចាស់បុរាណបាទរាប់រយពាន់ឆ្នាំមកហើយไหลตูลมวยอัดเล็กตึกเอ้ยนะบ่าวๆนะดูหลอกตึกเด้บ่าวๆเฮียนโอ้ยเนาะถมๆอ่ะเนาะบ่าวๆเนาะดำชื่อปั้นๆนาไหนให้ดูลจาวคือไงบ่าวๆดำชื่อในក្នុងภูมิจ๊ะฮะให้แต่ไปแต่ดดទៅแช่บําพลานจาวในในถ้าแช่ได้ទៅจะแพ้ตะเต้เ
บางคนมือวัวนี่สะอาดนะเนี่ยนอล้างจะเลอะปนานไหนนอรอจองอ่ะอันนั้นสัตว์สวาสัตว์ไอ้วิลูดเลยนั่งอ่ะพอแล้วสวาไปรถได้กี่ดอกเปรย์ใหญ่โอ้ยบางคนเลยอันนี้ดามปุงโรทมันเนี่ยของโอนทองเพลิงนะดามปุงโรมาจมเลี้ยงตุ๊กตาสี่สิบมดนะจมเลี้ยงนะโอ้ดามไอ้คลาสที่บางคนนี่เฮ้ยยังสดายอ่ะดามดูแล้วนี่จะดามสลายหรือดามไอ้ยังเตยตึงอ่ะนี่บางคนโอ้ยเคยดามเชื่อดูทมทมสดายจมโยยสลายอ่ะน้าสลายแล้วนี่คือให้เลยมีอะไรให้คือลำต่างๆแต่ประดองคือเวียนลมให้เวียจำได้คือมาสะอาดมาสะอาดให้แล้วโอ้ยบางปูเนี่ยลมมาหอยช่วงปีดาวมันนู่นแต่นู่นดาวไม่กี่นี่บางปูมันไม้บางวัวมื้อปีนี้ก็ทำได้ก็ได้อาจจะบ้านนะก็ทำนั่งแต่มื้อมันไม้บ้าวัวไป9 10เมตรตรําวิแช่อ๋อ2เมตรวิแช่ปีโกลมาติดปีโกลมาอ๋อ2เมตรโอ้ยบ่าวๆให้10เมตรนี่แต่บ่ถ้ามันเลียนโยตะอย่างเด้ทีคือมาบกเครื่องแช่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 บ่ใจบกเครื่องบ่ลึกบักอาอยู่อ่ะบักยิงบกอาบกเครื่องบกเครื่องจ่อชุ่มตะกอมาบ่วิแช่กันคลั่งโอ้เคยชื่อสดายบ่าวๆดดจ๋าวนะช่วยลาลาครับลาโอ้ใช่ปีโกลมาปีใบไม้แล้วนั่งใช่ปีโกลมาปีใบไม้เลยวู้บอกว่าได้เงือกเลยนะบอกว่าได้จ้ะยีโอ้ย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 แช่ชบชบชบซะโอ้น้อยเป็นเลื้งอันนี้เป็นไงคอยไปแช่ชาติดดอลล์บอกโอ้โน่แช่ให้หน่อยปีโกลเตอร์นะโอ้แล้วใช้รูงโจขนมมุ่นนี่เบียร์มาได้จ้าแจกได้จ้าตามมาไปน้องเบียร์ไปเชียร์ฮะเชียร์จอนต้องใช้เลื่อนนะแล้วบอกได้เบียร์จอนสั่งตามหลักเพียบกับเงื้อเจนมือสามมือเจนมาบ้านไหนก็ไปทอยการใช้เงื่อนครับเราได้ก็ไปได้ซาได้เปล่าขนมพร้อมได้โอ้บางคนสลายเชื้อไอ้พวกนี้ดอกไม้เทียงโอ้บางคนปลาหองขนมหนังบ้านนี้เนียนได้ดอกปลาหองปลาหองเฉยปลาหองแต่ปลาหองก็น่าทำไปยาวเฉินได้ปลาหองอะไรแบบนั้นเลยคือมุกเต้มอะไรปลาหองไงปลาหองแต่กลเนี่ยนั่งพี่เฉินปลาหองกลเบียปีใบไม้กลแล้วไงโอ้บองโอ้เนี่ยโอมาใช้เลือดดำได้ยังโดยแรงมุกเลิงยังได้ใช้เลือดดำมีตะบงอัดตอนตอนละเฉยว่าเงือกเลยดอกไปใช้กันได้บอกว่านั่งปุ๊บดอกเฉยไปเลยใช้เลือดดำปลาหองปลาแล้วไอ้บ่าวๆนี่บ่าวๆយើងបានចេញមកខាងក្រៅហើយបង្ហាញទិដ្ឋភាពខាងក្រៅមិនតិចទៀតមុននឹងលោកមនុនគាត់បញ្ចប់វីដេអូបាទបងប្អូនអឺពេលដែលភ្លើងឆេះកុំថាឲ្យអាពីងអាប៉ាំងអីងប់ទាំងអស់ងប់មកលេងឆេះអស់ហើយណាស់ឲ្យបងប្អូនយើងចេញពីព្រៃក្នុងភូមិមកហើយហើយនេះគឺជាដុំថ្មមួយថ្មអឺយយចុះថ្មនេះតំណងថ្មរ៉ែដែកមែនតាពូថ្មធម្មតាអូអត់អីមែនទេមែនទេหมอรายได้เวียทงนะแทะมันเกือดเลยนั่งบอมป์ปนยังใจมาดอจำกาตะลงไปเชียร์ประดอดไว้ไงไฮนังสไลปุกกอดจังนะบอมป์ปนเนี่ยไฮนี่ขนมเปรย์ภูมิใจโบราณนั่งไอ้ไฮดาวมันจะลายก็แช่ดาวติดดาวเชื่อทมมาจนนู่นพวกมาแช่ตอนบัดนั่นน่ะใส่หอยขังบกน้องกุมีนไงโอ้สาวสไลเหมือนเต้นนั่งไอ้บอมป์ปนสำหรับมาวิ่งก็ยังบานนอนบอมป์ปนมาดอตีตังภูมิใจโบราณนั่งตีตังโดงจำไรในเลือดมทมอมวยมาเนื้อเตียงทมอปะปั้นนาในมวยบาทมอดาไอ้ไว้ได้จำไรนู้นก็ทำไปเนยแต่มีนตักเนยแต่มีนตักให้เหม็นบองบองกอดกายผู้เชิงเมาวิเชิงตักมาวิ่งพายเชียกะละเมาหอยเมาแต่บ่เมาไอ้มีนตักเชิงเมาวิ่งพายอาจจะบางกะละไอ้ตักนั่งไอ้เนี่ยได้กอดดาวกัดตามนั่งอดมีนตักไอ้กอดไอ้หูตักนั่งบานจังก็บองปนบ่านั่งไอ้บองปนไอ้ចាំបាទបង្ហាញជូនបងប្អូនតែត្រឹមនេះសូមអរគុណបងប្អូនទាំងអស់គ្នាដែលបានទស្សនាវីដេអូតាំងពីដើមរហូតដល់ចប់ជូនពរបងប្អូនទាំងអស់គ្នាមានសុខភាពល្អហើយយើងនឹងបន្តទៅទីតាំងផ្សេងទៀតទៅសិក្សាស្រាវជ្រាវនៅម្ដងផ្សេងទៀតសូមបងប្អូនតាមដានទស្សនាវីដេអូបន្តទៀតតាមរយៈបេសកកម្មរុករកយើងផងដែរបាទអញ្ចឹង
จูนปอบางปอเราเห็นสกปรกแล้วจุบนี่ในวิดีโอกลายเป็นบาสมอกลนสมจมเรียบเรีย